తెరాస ఓటమే లక్ష్యంగా ఏర్పాటైన మహాకూటమిలో సయోధ్య ఎట్టకేలకు చివరి దశకు చేరినా పూర్తిస్థాయి అంకెలైతే ఇంకా కొలికి రాలేదు. ఆయా పార్టీలు పోటీ చేసే సీట్ల సంఖ్య, స్థానాలకు సంబంధించిన ఉత్కంఠ కొనసాగుతూనే ఉంది. తెజస, సిపిఐ లెక్కలు ఎంతకు తేరడం లేదు. ఈ ప్రక్రియను వీలైనంత త్వరగా పూర్తి చేసుకుని ఉమ్మడి ప్రణాళికతో ప్రజల్లోకి వెళ్లేందుకు కూటమి నేతలు సిద్ధమవుతున్నారు. తెరాసను గద్దె దించడమే లక్ష్యంగా ఏర్పాటైన కాంగ్రెస్, తెదేపా, తెజస, సిపిఐ పార్టీల కూటమిలో సీట్ల కేటాయింపు, అభ్యర్థుల ఎంపికకు సంబంధించే ఇంకా విస్తృత కసరత్తు జరుగుతోంది. ఇందుకోసం కనీస ఉమ్మడి కార్యక్రమాన్ని రూపొందించుకుని ముందుకెళ్లాలన్నది నేతల అభిప్రాయం. కనీస ఉమ్మడి కార్యక్రమ రూపకల్పనకు సంబంధించి కూటమి నేతలు ఇప్పటికే ముమ్మర కసరత్తు చేశారు. పలుమార్లు సమావేశమై అందులో చేర్చాల్సిన అంశాలు, సంబంధిత విషయాలపై సుదీర్ఘంగా చర్చించారు. ప్రత్యేక రాష్ట్ర ఏర్పాటు ఉద్దేశం, లక్ష్యాలు నెరవేరడంతో పాటు అమరుల ఆశయాల సాధన కోసం కలిసి పనిచేయాలని నేతలు నిర్ణయించారు. ఈ 4 పార్టీలు కూడా ఇక్కడ ఉన్నటువంటి ప్రభుత్వానికి వ్యతిరేకంగా అనేక ధర్నాలు, రాష్ట్రాల్లో ప్రజా వ్యతిరేక కార్యక్రమాలు చేస్తుందని చెప్పి అనేక ఉద్యమాలు చేశాం. దాంట్లో భాగంగా అందరిది ఎజెండా ఒకటే అయినప్పుడు ఇవాళ ప్రజల నుంచి కూడా, తెలంగాణ సమాజం నుంచి కూడా ఒక ఎజెండాగా వచ్చింది. మీరు అన్ని జెండాలు పక్కకు పెట్టండి, ఎజెండాలు పక్కకు పెట్టండి, ఒకటే కామన్ మినిమం ప్రోగ్రామ్ తోటి తెచ్చుకున్న తెలంగాణ యొక్క సాఫల్యం మాకు అందలేదు కాబట్టి, టీఆర్ఎస్ పార్టీ ఇచ్చిన హామీలు ఈ 4.5 ఏళ్లలో నెరవేర్చలేదు కాబట్టి, మాకు కావాల్సినటువంటి అన్ని నెరవేర్చేందుకు మీరంతా ఏకం కావాలని తెలంగాణ సమాజం పిలుపు మేరకే మేమంతా ఇవాళ ప్రజాకూటమిగా ఏర్పడ్డాం. మహాకూటమి వేదికగా ఉమ్మడిగా కలిసి ఎన్నికలకు వెళ్లాలని నేతలు నిర్ణయించినప్పటికీ సీట్ల సర్దుబాటు కొలిక్కి రాకపోవడం వల్ల ఆశావహుల్లో అనిశ్చితి నెలకొంది. సీట్ల సంఖ్యపై తెదేపాతో దాదాపుగా అవగాహన కుదిరినప్పటికీ తెజస, సిపిఐ స్థానాలకు సంబంధించి స్పష్టత రాలేదు. ఆ పార్టీలు కోరుతున్న సీట్ల సంఖ్యకు కాంగ్రెస్ చెబుతోన్న సీట్ల మధ్య అంతరం బాగా ఉంది. తెదేపాకు 14, జనసమితికి 9, సిపిఐకి 4 స్థానాలు ఇచ్చేందుకు కాంగ్రెస్ సుముఖంగా ఉన్నట్లు తెలుస్తోంది. తెదేపా మరో 2 స్థానాలు ఇవ్వాలని కోరుతుండగా టీజేఎస్ 15, సిపిఐ 9 సీట్లు ఇవ్వాలని పట్టుబడుతున్నాయి. తాము పోటీ చేయాలని భావిస్తోన్న 9 స్థానాల జాబితాను సిపిఐ ఇప్పటికే ప్రకటించింది. అడిగిన సీట్లిస్తే సరి, లేదంటే ఒంటరిగా 30 స్థానాల్లో ఎన్నికల బరిలో దిగుతామని అంటోంది. జనసమితి కూడా తక్కువ సంఖ్యలో సీట్లు ఇస్తున్నారంటూ పెదవి విరుస్తోంది. సీట్ల కేటాయింపు విషయాన్ని తాత్సారం చేస్తున్నారంటూ టీజేఎస్, సిపిఐ పార్టీలు కాంగ్రెస్ వైఖరిని తప్పుబడుతున్నాయి. సీట్ల అంశాన్ని త్వరగా తేల్చకపోవడం వల్ల ప్రజల్లోకి వెళ్లేందుకు వీలు పడటం లేదని అసంతృప్తి వ్యక్తం చేస్తున్నాయి. కొన్ని సీట్లను ఇతర పార్టీలకు ఇవ్వవద్దని ఇప్పటికే ఆందోళనలు, నిరసనలు కూడా జరుగుతున్నాయి. కాంగ్రెస్ మాత్రం అన్నీ సర్దుకుంటాయని పూర్తి ఆశాభావంగా ఉంది. అభ్యర్థుల ప్రక్రియ అనేది సజావుగా సాగుతుంది. కొద్దిగా ఇబ్బందులు ఉంటాయి, లేవనే మాట కాదు. ఎందుకంటే ఇప్పుడు ఒక 3-4 పార్టీలు కలిసేసి ఒక మహాకూటమిగా, ప్రజాస్వామ్య కూటమిగా ఏర్పాటు చేయి ముందుకు పోవాలనే దశలో వారికి ఇచ్చే సీట్లలో వారికి కూడా కొన్ని సీట్లు ఇవ్వాల్సి వస్తుంది. కాబట్టి అక్కడ ముందటి నుంచి ఉన్నటువంటి మా నాయకులు ఎవరైతే ఉన్నారో వారిలో కొద్దిగా బాధ కలగటం అనేది సహజం. అది వారికి తగిన అవకాశాలు అనేది కల్పించడం జరుగుతుంది. సీట్ల సంఖ్యతో పాటు కొన్ని స్థానాల విషయంలోనూ కూటమిలోని పార్టీల మధ్య సయోధ్య కుదరడం లేదు. ఆలేరు, వర్ధనపేట, మిర్యాలగూడ, మహబూబ్ నగర్ లాంటి స్థానాల కోసం కాంగ్రెస్, జనసమితి పట్టుబడుతున్నాయి. హుస్నాబాద్, కొత్తగూడెం, మునుగోడు, ఆలేరు తదితర నియోజకవర్గాలు ఇవ్వాలని సిపిఐ కోరుతుండగా కాంగ్రెస్ అందుకు సిద్ధంగా లేదు. తెలుగుదేశం, కాంగ్రెస్ మధ్య కూడా కొన్ని స్థానాలు ఇబ్బందికరంగా ఉన్నాయి. రాజేంద్రనగర్, శేర్లింగంపల్లి, ఆలేరు, కోదాడ, జడ్చర్ల, దేవరకద్ర లాంటి సీట్ల కోసం ఇరు పార్టీలు బలంగా పట్టుబడుతున్నాయి. వీటన్నింటి నేపథ్యంలో కూటమి పార్టీల మధ్య సీట్ల సంఖ్య, స్థానాల ఖరారు ఉత్కంఠ రేపుతోంది. కాంగ్రెస్ మాత్రం తమ అభ్యర్థుల ఖరారులో పగడ్బందీగా వ్యవహరిస్తోంది. సర్వేల ద్వారా ఆశావహులకు ప్రజల్లో పలుకుబడి, ఆదరణ పరిశీలించి నివేదికలు రూపొందిస్తున్నారు. పొత్తులో భాగంగా మిత్రపక్షాలకిచ్చే స్థానాల అంశం కొలిక్కొచ్చాక అన్ని సీట్లకు అభ్యర్థులను ఒకేసారి ప్రకటించాలని కాంగ్రెస్ భావిస్తోంది. తెలుగుదేశం, తెలంగాణ నేతలతో పార్టీ అధినేత చంద్రబాబు కూడా ఇప్పటికే చర్చలు జరిపారు. 1-2 స్థానాలను మినహాయిస్తే పార్టీ అభ్యర్థిత్వాలకు సంబంధించి కూడా పూర్తి స్పష్టత వచ్చినట్లు సమాచారం. మీరు కూటమిని కలపడానికి, కూటమిలో ఈ సీట్ల సర్దుబాటుకే ఇన్ని తలలు పట్టుకొని 10 సార్లు హైదరాబాద్ టు ఢిల్లీ, ఢిల్లీ నుంచి హైదరాబాద్ వస్తే రేపు తెలంగాణ తెచ్చిన తర్వాత మీలో ఏం సయోధ్య ఉంటుందని ప్రజలకు సంకేతం పోతుంది. అది చెప్పాలి మేము ఈ నెల రోజుల్లో. వాళ్ళ అధికారం రాదు, అది 100% వాళ్ళే ఊహించుకున్నారు అనుకోండి. అధికారం వస్తుందని వాళ్ళు ఊహించుకున్నా నువ్వు టికెట్లే పంచుకోవడానికి 2 ఏళ్ళు పట్టినవి ఏదైనా ఒక ప్రణాళిక, ఒక ప్రాజెక్ట్ తయారు కావాలంటే మీ దాంట్లో ఒప్పుకుంటారా? మీరు గతంలో కూడా 2009లో ఇదే పని అయింది.
చంద్రబాబు నాయుడు కూటమి అని పెట్టి చివరి సమయంలో కూటమిలో డిక్లేర్ అయినాక కూడా బీఫామ్లు ఇచ్చారు. అది వాళ్ళ చరిత్ర. కూటమి పరంగా కనీస ఉమ్మడి కార్యక్రమం ద్వారా వెళ్లేందుకు సిద్ధమైనప్పటికీ పార్టీల పరంగానూ ఎవరికి వారు ఎన్నికల ప్రణాళికను విడుదల చేస్తున్నారు. మాజీ ఉప ముఖ్యమంత్రి దామోదర రాజనరసింహ నేతృత్వంలో కాంగ్రెస్ ఎన్నికల ప్రణాళిక రూపకల్పన జరుగుతోంది. ఆచార్య కోదండరాం నేతృత్వంలోని జనసమితి కూడా మేనిఫెస్టోను రూపొందించి ఈసీకి నివేదించింది. సీనియర్ నేతలు దేవేందర్ గౌడ్, రావుల చంద్రశేఖర్ చైర్మన్, కన్వీనర్లుగా తెలుగుదేశం పార్టీ ఎన్నికల ప్రణాళిక సిద్ధమవుతోంది. సిపిఐ కూడా ప్రత్యేక మేనిఫెస్టోను రూపొందిస్తోంది. అభ్యర్థుల జాబితా ఖరారయ్యాకే పార్టీలు ఈ ప్రణాళికను విడుదల చేయనున్నాయి. ఎన్నికల మేనిఫెస్టోను కూడా మేము పార్టీ పరంగా సపరేట్గా తయారు చేసుకున్నాం. ఇప్పటికే అది తుది రూపం కూడా ఇచ్చినాం. దేవేందర్ గౌడ్ గారి నేతృత్వంలో కమిటీ ఉంది, అందులో నేను కూడా పనిచేస్తున్నాను. ఎన్నికల మేనిఫెస్టో మాకు సపరేట్గా మేము రెడీ చేసుకున్నాం. ఎందుకంటే ఆయా అంశాల పట్ల మా పార్టీ అభిప్రాయాలను చెప్పడం కోసమే ఇది విధానపత్రంగా మేము విడుదల చేస్తాం. కనీసం ఉమ్మడి కార్యక్రమం తయారు చేసేటప్పుడు కూడా నేను అందులో భాగస్వామ్యం వహించిన తెలుగుదేశం పక్షాన. కనీసం ఉమ్మడి కార్యక్రమం ప్రాతిపదికగా రేపు ఎన్నికలకు మేము వెళ్తాం. ఉమ్మడి ప్రణాళిక ఉంటుంది, ఉమ్మడి అభ్యర్థులు ఉంటారు, అలయన్స్ పార్ట్నర్స్ అందరం కూడా ఈ ఉమ్మడి ప్రణాళిక కట్టుబడి ఉంటాం. అభ్యర్థుల ప్రకటన జరగకపోయినప్పటికీ ఆయా పార్టీల నేతలు విస్తృతంగా ప్రచారం చేస్తున్నారు. కాంగ్రెస్ సిట్టింగ్లు, మాజీ మంత్రులు, గత ఎన్నికల్లో పోటీ చేసి ఓటమి పాలైన వారు, ఖచ్చితంగా తమకు టికెట్ దక్కుతుందన్న నమ్మకంతో ఉన్నవారు, ఆశావాహులు తమ తమ నియోజకవర్గాల్లో విస్తృతంగా పర్యటిస్తున్నారు. కొన్ని చోట్ల కూటమిలోని 2-3 పార్టీల నేతలు ప్రచారం నిర్వహిస్తున్నారు. సీనియర్ నేతలు కూడా ఆయా స్థానాల్లో పార్టీ అభ్యర్థుల తరపున ప్రచారం చేస్తున్నారు. కాంగ్రెస్, తెలుగుదేశం నేతలు, కార్యకర్తలు కలిసి కొన్ని చోట్ల ప్రచారం చేస్తున్నారు. కాంగ్రెస్ అధ్యక్షుడు రాహుల్ గాంధీ కూడా ప్రచారానికి ఇప్పటికే శ్రీకారం చుట్టారు. అభ్యర్థుల ప్రకటన పూర్తి కాగానే కాంగ్రెస్ మరికొన్ని ప్రచార సభల్లో పాల్గొననున్నారు. సోనియా గాంధీ కూడా ఎన్నికల ప్రచారంలో పాల్గొంటారు. వారితో పాటు కొందరు ఏఐసీసీ ముఖ్య నేతలు, ఇతర నేతలు కాంగ్రెస్ పార్టీ ప్రచారంలో పాల్గొననున్నారు. తెదేపా తరపున ఆ పార్టీ అధినేత చంద్రబాబును ప్రచారంలో పాల్గొంటారని నేతలు చెబుతున్నారు. అభ్యర్థిత్వాలు ఖరారై ప్రచార పర్వం ఊపందుకున్నాక కూటమి నేతలు కూడా ఉమ్మడిగా ప్రచారం చేస్తారని అంటున్నారు. తెలంగాణ వ్యాప్తంగా ఈ కాంగ్రెస్ పార్టీ కానీ ఈ మహాకూటమి కానీ రణగొన ధ్వనులు తప్ప వాస్తవం లేదు. ఇవాళ ఆ పార్టీకి రేపు భంగపాటు తప్పదు. ఇవాళ కేవలం మేకపోతు గాంభీర్యాన్ని ప్రదర్శిస్తూ ఇవాళ తప్పుడు ప్రచారాలు చేస్తూ ఈ వాట్సాప్లకి, సోషల్ మీడియాకు పరిమితమై ఇవాళ కన్ఫ్యూజ్ చేసే ప్రయత్నం చేస్తుంది తప్ప ప్రజల హృదయాల్లో మాత్రం కారు గుర్తున్నది, టీఆర్ఎస్ పార్టీ ఉన్నది, కేసీఆర్ ఉన్నాడు, మేమున్నాం. తెరాసను గద్దెదించాలన్న ఏకైక లక్ష్యంతో ఉన్న విపక్షాలు కేసీఆర్ సర్కారు వైఫల్యాలను ప్రధానంగా ప్రజల్లోకి తీసుకెళ్లే ప్రయత్నం చేస్తున్నారు. ఇదే సమయంలో ఉమ్మడి ఎజెండాతో ముందుకెళ్లి అధికారాన్ని కైవసం చేసుకోవాలన్న ప్రణాళికతో ముందుకు సాగుతున్నారు. సవ్యంగా సీట్ల సర్దుబాటు, తిరుగుబాటు బెడదల నుంచి గట్టెక్కడం, తెరాస ప్రచారాన్ని తిప్పికొట్టడం లాంటి అవరోధాలను అధిగమించాల్సిన అవసరం మహాకూటమిపై ఉంది. అప్పుడే అనుకున్న లక్ష్యాన్ని సాధించగలుగుతుంది.